비도 오고 바람도 강하게 분 하루였습니다. 강풍에 쓰러진 가로수가 차량을 덮치고 건물 외벽이 떨어져 나가는 등 피해도 잇따랐습니다. 한성희 기자가 취재했습니다. 도로를 달리는 차량 앞으로 갑자기 높이 15m가 넘는 가로수가 쓰러집니다. 차량은 피할 사이도 없이 그대로 나무와 부딪힙니다. 오전 10시 반쯤 충북 청주시 한 도로에서 벌어진 사고입니다. 강풍이 불어서 그런 거예요. 바람이 상당히 세게 불었어요. 운전자는 크게 다치진 않았지만 차량 앞유리와 범퍼가 파손됐습니다. 오전 9시 반쯤엔 경기 성남시의 한 택시 승강장에서 가로수 한 그루가 정차 중이던 택시를 덮쳤습니다. 택시기사는 차량 바깥에 나와 있어서 다친 사람은 없었습니다. 소방당국은 나무 밑동이 썩은 상태에서 강풍이 불어 쓰러진 걸로 보고 있습니다. 인천 서구의 한 주택가. 강풍에 빌라 외벽이 뜯겨나가 콘크리트가 그대로 드러났습니다. 바람 불어서 그렇겠죠? 119에서 와가지고 다 처리하고 간 거예요. 강풍주의보가 발효됐던 인천에서는 나무가 쓰러지고 아파트 유리창이 파손되는 등 오늘 하루 강풍 피해 18건이 신고됐습니다. SBS 한성희입니다.